އަޅުގަނޑު ނަމަކީ އަޙްމަދު ސަދާން ޝާހިދް. އަޅުގަނޑު ރާޖްގިރި ހޮސްޕިޓަލްއަށް ބައިސްޓޭންޑަރެއް ގޮތުގަ އަނެއްހެން މިކޮޅުގަ މިއުޅުނީ މި ދުވަސްކޮޅު. އަނެއްހެން ހަމަ ވަތްގޮތަށްވެސް އިނގޭ ރާއްޖެ މީހުންނަށް ވަރަށް ފަސޭހަކޮށްދީފަ މި ހޮސްޕިޓަލްގަ އިންނަނީ. ހަމަ ވަކިން ވަންނައިރު ވެސް އިނދޭ މޯލްޑިވިއަން ޑެސްކެއް. އެ މޯލްޑިވިއަން ޑެސްކަށް ހަމަ ވަރަށް ރަނގަޅު އެތާ މުވައްޒަފުން ވެސް ހަމަ ރާއްޖެ ކުދިންނަށް ހަމަ ވަރަށް އަޅާލާ ގޮތަކަށް ހަމަ އެއްޗެއް ނޭނގިއްޖެޔާ ހަމަ ކިޔާދޭ. އަދި ތަނަކަށް ދާން ޖެހުނަސް އެ މީހަކު ފޮނުވާ އެއާ އެކީ. ދެން އޭގެ އިތުރުން އެ ކޮޓަރި ތެރޭގަ ވެސް ހަމަ ވަރަށް ވަރަށް ބަރާބަރުކޮށް ކަންތައް އޮތީ. ހަމަ ނަރސުން ވެސް ގަޑިން ގަޑިއަށް އައިސް ހަމަ ބަލާލަދޭ ޕޭޝަންޓް ކިހިނެއްކަން އޮތީ. ދެން އަޅުގަނޑު ބައިސްޓޭންޑަރެއް ގޮތުގަ ހުރި އިރު ވެސް ހަމަ އެކަލަ ކުއިލްޓާ އެއްޗިސް ވެސް ހަމަ ބާލިހާ އެއްޗިސް ވެސް ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް އަރާމު، ވަރަށް ފަސޭހަ ގޮތަކަށް އަނެއްހެން އޮތީ. ދެން ކެއުން ބުއިމުގެ ކަންތައް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް އޮތީ. އޯޑަރު ކުރެވޭ، 24 ގަޑިއިރު އޯޑަރު ކުރެވެން އިނދޭ. ދެން އަންނައިރު ހަމަ ހޫނުކޮށް ތާޒާކޮށް ހުންނަނީ. ޖޫސް ވެސް ބޭނުން އެއްޗެއް ހަމަ ގެނެވޭ، މޭވާ ވެސް. އެގޮތުން ޑޮކްޓަރު ވެސް ހަމަ ވަގުތުން ބުނާ ގަޑިއަށް ހަމަ އަންނަ ކަމަށް ފާހަގަ ކުރެވޭ. ހަމަ އެހެން ގައުމުތަކުގެ ހޮސްޕިޓަލްތަކާ ބަލާފަ ހަމަ ވަކިން ހާއްސަކޮށް ރާޖްގިރި ހޮސްޕިޓަލް އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވޭ. ހަމަ ދިވެހިން ބަލައިގަންނަން ހަމަ ރަނގަޅު ހޮސްޕިޓަލެއް ކަމަށް ހަމަ ހުރިހާ ގޮތަކުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ މިކަންތައް ދިޔައީ. ހަމަ އަމްދުން ދިވެހިންނަށް ހަމަ އެއްވެސް އުނދަގުލެއް، އެއްވެސް ޖެއްސުމެއް، އެއްވެސް ކަހަލަ އެކަމެއް ނުވޭ. ހަމަ އެހެން ގައުމެއްގަ ބޭސް ކުރަން އަންނައިރު އެއްބައި ފަހަރު ދިމާވާނެ ގޮންޖެހުންތަކެއް. އެކަމަކު އެ ގޮންޖެހުންތައް ވެސް ހަމަ ރާޖްގިރި ހޮސްޕިޓަލްގަ ހަމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ އެއްވެސް ވަރަކަށް އަޅުގަނޑަކަށް ކުރިމައްޗެއް ނުލާ. ހަމަ ހުރިހާ ގޮތަކުން ވެސް ހަމަ ވަރަށް ރަނގަޅު އަޅުގަނޑުގެ އެކްސްޕީރިއެންސް މިތާގަ.